발품은 제가 팔겠습니다. 여러분 안녕하십니까? 발품부동산 TV입니다. 자, 여러분 시작하겠습니다. 자, 여러분 여기 바로 앞에가 청풍호수입니다. 청풍명월의 청풍입니다. 청풍호수고요. 충주댐이죠. 자, 오늘 주택 제가 소개해드릴 곳 여기입니다. 이렇게 보시면 호수 전망 그대로 나오고 있죠. 자, 그러면 오늘 청풍호 보시죠. 아, 좋습니다. 어느 정도 지금 물이 찰 걸 계산을 해서 일부러 물 수위 조절을 해 놓은 겁니다. 이 정도가 흙까지가 보통 이제 만수위가 되겠습니다만, 이 정도 뭐 충분해 보이네요. 그리고 아주 이쁩니다. 참, 그죠? 유람선도 많이 다니는 곳이기도 하고요. 자, 뒤편에 유명한 산이 있습니다. 자, 이쪽에 등산도 많이 오시고, 기가 엄청나게 좋은 산이라고 하더라고요. 자, 그리고 밑에 보시죠. 이런 또 바지. 예, 여기다가 이제 뭐, 수상, 레저나 이런 거 갖다 놓고, 즐기시는 분들도 계신다고 하네요. 자, 오늘 주택 있는 곳 한 번 더 가까이 가보도록 하겠습니다. 오늘 주택 바로 옆에서 본 컷입니다. 아주 깔끔하게 잔디마당과 또 조경을 해 두고 계시고요. 전망대처럼 앞쪽 전망을 그대로 가지고 있습니다. 반대쪽에서 좀 보시면요. 자, 이쪽에 썬룸이 있습니다. 이 멋진 썬룸 공간 제가 소개해 드릴 거예요. 폴딩 도어로 되어 있고, 이쪽에도 공간, 여유 공간들 참 많이 갖고 놓으셨습니다. 뒤편은 멋진 산과 앞에는 청풍호가 펼쳐지는 곳인데, 내부를 한번 보시죠. 와, 화려합니다. 규모가 상당하고요. 자, 이 멋진 공간들 잠시 후에 영상에서 확인하시고요. 자, 더 보시죠. 주방이 뭐 엄청 큽니다. 주방이 다른 집에 거실만 할 정도로 규모를 상당히 크게 빼놨고요. 빨간색 벽난로도 보이네요. 자, 왼쪽에 있는 거 여러분, 이게 바입니다. 바, 개인 바입니다. 많은 분들이 오시면 지인분들이 여기 오셔서 딱 한잔하시면서 이게 청풍호 바라보신다고 하네요. 자, 주방 쪽, 거실 쪽 다 보실 수 있습니다. 이 멋진 공간 영상 현장 브리핑에서 끝까지 함께 해주시기 바랍니다. 자, 바깥쪽 좀 보시죠. 폴딩 도어가 있는 썬룸입니다. 여기서 딱 앉으셔서 청풍호 바라보실 수가 있겠죠. 네. 여기서 차도 한잔 하시고 뭐 다들 다과도 즐기시고 하신대네요. 자, 이게 썬룸에서 본 공간입니다. 자, 이쪽에 보시면 청풍호가 보이는데, 자, 여기 보시면 청풍호 지금 아까도 말씀드렸습니다. 약간은 지금 물 수위 조절을 하고 있는 상태라고 말씀을 드렸는데요. 자, 제가 이제 사진을 좀 보여드릴게요. 자, 이게 이제 가을철에 찍은 사진인데 물이 이 정도 차 있죠. 예, 이게 정상적인 겁니다. 그래서 조금 더 화려한 이 단풍과 함께 어우러지는 청풍호를 보실 수가 있습니다. 자, 그리고 노을이 아주 이쁜 곳이기도 하고요. 자, 다음 컷. 자, 사계입니다. 자, 이거는 이제 초가을쯤이죠. 여기 이제 쭉에서 운무가 쫙 펼쳐지고 있고요. 운무 맞나요? 해무인가요? 해무가 아니라 이거 뭐라고 표현하죠? 네, 여튼 호수 위에 이렇게 물안개가 착 펼쳐 있습니다. 자, 이게 이제 겨울에 눈이 왔을 텐데 이때도 참 운치가 있군요. 자, 여러 가지 사계절을 다 누리실 수가 있는 곳이기도 합니다. 자, 그럼 위에서 한번 살펴보도록 하겠습니다. 자, 이쪽에 주차 공간 이쪽에도 있고요. 이쪽에도 있어요. 그러니까 차량은 이쪽으로도 올라오실 수 있고 이쪽으로도 올라오실 수가 있습니다. 차량은 두 곳으로 올라오실 수가 있습니다. 자, 다음 컷 또 보겠습니다. 네, 옆쪽에서 보시죠. 반대편입니다. 이쪽이 주차 공간 넉넉합니다. 주차 너무너무 잘 하실 수가 있어요. 자, 그리고 아랫단하고 이렇게 돼 있는데, 자, 이쪽으로 좀 오시면 보시죠. 자, 이쪽의 집을 제가 소개를 해드릴 텐데, 이쪽의 집을 중점적으로 소개해 드릴 건데, 이쪽을 1번, 이쪽을 2번이라고 소개를 해드릴 겁니다. 자, 1번, 2번. 대지와 위치가 조금 다를 뿐이고 주택은 거의 동일합니다. 주차 공간 다 확인하셨고요. 자, 이쪽에 주차 공간 있고요. 이쪽에도 주차 공간 별도로 다 있습니다. 자, 이렇게 해서 이쪽 아래쪽도 주차 이쪽 다 하실 수 있고요. 예, 양쪽 두 군데서 다 하실 수가 있습니다. 자, 그리고 이쪽이 현관 쪽이고요. 포치 공간하고 이런 거 다 확인해 주시면 되겠습니다. 자, 그러면 마지막으로 상공에서 본 경계 체크하겠습니다. 빨간색 안쪽이 오늘 주택의 경계가 되겠고요. 거실 주차 기준으로 이쪽이 남서양, 이쪽이 남양입니다. 하지만 해는 아침부터 해 질 때까지, 노을까지도 너무너무 이쁘게 보실 수 있는 곳이 되겠고요. 자, 또 하나. 자, 여기 1번. 뒤쪽에 있는 여기 1번이죠. 1번은 1282제곱미터, 388평입니다. 그리고 밑에 있는 여기는 이쪽은 1138제곱미터, 344평. 토지 면적만 약 44평만 차이가 있고요. 나머지는 주택은 동일하다고 보시면 되겠습니다.
자, 다시 오늘 주택의 현장입니다. 이미 앞선 항공 영상과 전체적인 현황들로 오늘 주택 소개를 해드렸습니다. 자, 오늘 주택은 청풍호, 전망이 완전히 확보가 되어 있는 주택입니다. 주택이 두 채인데요. 자, 뭐 거의 똑같습니다. 토지 면적만 조금 차이가 있고요. 건물은 똑같습니다. 그래서 어느 거든 먼저 선점하시면 되겠습니다. 자, 뭐가 다 돼 있으니까요. 그냥 들어오시기만 하면 돼요. 대금 지급하시고 그냥 들어오시면 안 되고. 자, 여기가 제가 서 있는 곳이 이제 올라오는 도로 쪽에서 올라와서 주차장입니다. 제가 서 있는 곳이 뒤편에 있는 주택입니다. 오늘은 제가 여기 뒤편 쪽을 집중적으로 좀 설명해 드리고 밑에 아래쪽은 유추해서 이렇게 보시면 되겠습니다. 건물은 똑같습니다. 자, 주차장 여기 포장이 되어 있고요. 잔디마당. 여기는 뭐 골프장 같은 잔디가 이렇게 식재가 쭉 되어 있습니다. 안쪽으로 해서 쭉 이어지게 되고요. 자, 이쪽에 소나무들 미리 세팅이 다 되어 있습니다. 자리를 다 잡아놨고요. 꽃잔디나 영산홍들 이런 것들도 쫙 있습니다. 자, 이쪽으로 쭉 한번 볼까요? 뭐 앞서 그 항공 영상과 전체적인 브리핑으로 보시면 역시 한번 가서 보고 싶다는 생각이 드실 거예요. 이 전망이 이 땅을 구하기도 어려운 곳이기도 하고요. 이 전망은 뭐 당연히 좋지만 그죠? 땅을 구하기 굉장히 어렵습니다. 자, 그렇게 보시면 되겠고요. 자, 이쪽에 야외 수도가 여기 하나 있습니다. 그리고 이쪽으로 쭉 해서 디딤석으로 앞으로 이어지도록 해놨습니다. 이쪽 주택 이쪽이 현관입니다. 현관이고요. 좀 더 앞으로 가면서 말씀을 좀 드릴게요. 그리고 앞에 주택이 붙어 있긴 합니다만 이쪽 그 방에 있죠. 방에서 하나 정도만 이렇게 막히고 거실이나 이쪽부터는 막힘이 없습니다. 자, 그리고 여기 좀 볼까요? 하단을 아주 시원하게 만들어 두셨습니다. 자, 그리고 이쪽에 데크 쪽 연결이 되어 있습니다. 그리고 썬룸이 있어요. 이 썬룸이 아마 오늘 주택의 가장 큰 매력 포인트 중에 하나지 않을까라는 생각이 듭니다. 자, 계속 일단 다른 쪽 다 안내해 드리고 내부 보여 드릴게요. 자, 여기서 이 청풍호가 보입니다. 청풍명월. 그게 딱 맞는 곳입니다. 여기 달이 딱 뜨면 좋은데, 그죠? 여기 일단 노을이 또 질 때가 너무 이뻐요. 노을이 저 앞으로 이렇게 딱 넘어가는데, 오른쪽 대각선 쪽으로요. 네, 그렇습니다. 너무 이쁩니다. 네. 자, 그리고 이쪽으로 왔는데요. 여기서 한번 돌아볼까요? 이렇게 뒤로. 이렇게 생겼습니다. 주택도 우람하죠. 면적이 49평입니다. 단층 주택인데 무려 면적이, 그죠? 내부도 아주 화려합니다. 좀 이따 보여드리고요. 자, 그 다음 이쪽에 잔디마당 끝나는 지점, 이쪽으로도 주차가 가능합니다. 그러니까 이쪽으로도 올라오실 수 있고 반대편 제가 소개를 시작을 했던 곳 쪽으로서도 올라오실 수가 있습니다. 두 가지로 해서 올라오실 수 있고요. 네, 조그만 가로등 이런 것들도 다 설치가 되어 있습니다. 이쪽에 많은 분들이 이제 관광차 오시기도 합니다. 관광 버스도 오고 유람선 타고 뭐 이렇게 다니시기도 하고 하는데, 자, 우리는 이제 오늘 주택은 일단 우리가 누려야 되지 않습니까? 관광지 이런 것보다 저의 건너편입니다. 바로 건너편 쪽으로 오면 옛날에 있던 구도로가 있습니다. 차량은 거의 다니질 않는데 이쪽 길을 따라서, 이 호수를 따라서 쭉 해서 왕복 2시간 정도의 산책을 하실 수가 있다고 합니다. 물론 포장이 다 돼 있죠. 옛날에 쓰던 도로니까. 그쪽도 산책 코스로도 활용을 하시면 되겠습니다. 둘레길이라고 생각하시고요. 자, 옆으로 계속 좀 돌아볼게요. 차량 주차는 뭐 4대 5대까지도 충분히 가능해 보입니다. 자, 여기는 이제 앞쪽으로 쭉 뽑아 놓으셨는데 여기 주차 또 가능하죠. 여기 또 통나무들이 많죠. 안쪽에 아주 빨간색 벽난로가 있습니다. 그 벽난로에 들어가는 장작들을 이렇게 준비를 해 놓으셨고요. 자, 여기도 고기도 구워 드시고 뭐 여러 가지 다 하실 수 있습니다. 워낙 뭐 길쭉하게 뽑아 놨기 때문에. 그리고 여기 수도, 광역 상수도. 사실 이 광역 상수도가 약간 이렇게 떨어져 있는 곳에 들어오기 쉽지 않습니다. 그만큼 오늘 주택의 장점이 될 수가 있는 거죠. 자, 옆으로 계속 이동을 해 보겠습니다. 장작 이거 얼마 동안 쓰시려고 이렇게 많이 해 놓으셨을까? 자, 이쪽으로 갑니다. 자, 뒤편도 바로 보입니다. 뒤편의 산, 엄청나게 또 유명한 산이죠. 자, 이쪽도 들어가 볼게요. 여기는 야외 화장실이 하나 있습니다. 안으로 안 들어가시고 여기서 화장실 사용하시면 되겠습니다. 손도 씻으시고 불도 들어오고요. 자, 이쪽은 또 뒤쪽에 있기 때문에 효소를 또 숙성을 시킬 수 있는 그런 공간이 되겠습니다. 장도, 그죠? 해둘 수 있겠고요.
자, 뒤편입니다. 뒤편도 뭐 깔끔합니다. 흠잡을 데 없이 공간도 여유가 있고요. 바로 밑에는 이제 도로 길이 있는데 차량이 이제 거의 다니질 않아요. 소리가 거의 안 들리죠. 자, 그리고 이쪽에 오시면 보일러 있습니다. 우리 오늘 주택의 보일러는 기름 보일러입니다. 뒤편이 엄청 넓네요. 여기다가 뭐 어떻게 좀 해야 될 것 같은데요. 자, 한번 뒤로 보시죠. 자, 보세요. 이렇게나 넓습니다. 자, 뒤쪽에서 처마 쪽도요, 시원시원하게 해서 물바지도 잘 해놨습니다. 물 잘 빠지도록 해놨고요. 자, 이쪽으로 오시면 소나무와 함께 또 야외 수도 하나 더 있고요. 이쪽 수도를 가지고 이제 따로따로, 그죠? 이쪽에 잔디마당이나 나무들 물 주는데 사용하실 수 있겠습니다. 이쪽은 담쟁이 등굴이 잘 자랐네요. 네. 자, 특징들은 뭐 이렇게 돌아오시면 다 확인을 하실 수가 있고요. 밑에 쪽도 뭐 구조는 똑같습니까? 여러분들 뭐 크게 체크를 안 하셔도 하나만 보셔도 되지 않을까 싶네요. 자, 이렇게 되어 있습니다. 그리고 여기 데크 쪽이 있습니다. 여기 뭐 포치처럼 입구, 현관 입구인데요. 자, 그러면 제가 이제 앞쪽으로 가서 이쪽 좀 보여드릴게요. 자, 보시죠. 밑에 아래쪽에 깔끔하게 데크를 만들어 주셨는데 여기서도 바로 다 보입니다. 안팎으로 다 보여요. 집 안팎으로. 바깥쪽에서도 다 보이지만 집 안에 내부에서도 이 청풍호의 뷰를 볼 수가 있습니다. 자, 여기가 메인 포인트 중에 하나, 썬룸인데 여기 딱 앉으시면 청풍호 보입니다. 지금 청풍호의 비를 대비해서 장마를 대비해서 물을 지금 좀 빼놓은 상태라서 지금 흙이 보이는 그 만족까지 올라오는 곳인데 뭐 넘치진 않죠, 당연히. 댐이니까요. 네, 물 걱정은 하지 마시고 사용하시면 됩니다. 자, 여기도 고기도 구워 드시고 하실 수 있는 공간 있고요. 이 공간이 참 매력 있습니다. 지인분들 오시면 여기 딱 앉으시면 너무너무 좋아하신다고 해요. 예, 가시기 싫어하신다고. 그리고 폴딩 도어로 되어 있습니다. 폴딩으로 되어 있기 때문에 겨울철에는 약간 더 좀 더 따뜻하게 사용하실 수 있도록, 겨울에 눈 내릴 때 또 청풍호를 바라보는 풍광도 아주 절묘하다고 하시네요. 자, 그러면 이제는 내부를 보여드려야죠. 내부도 기대해 주시고요. 내부 공개하도록 하겠습니다. 잠시만 기다려 주십시오. 자, 이제 내부를 공개해 드리도록 하겠습니다. 먼저 포치처럼 된 공간 딱 들어가면 현관 전실이 나타나는데요. 오른쪽 신발장 아주 큼지막하게 되어 있습니다. 그리고 인조 대리석 타일들이 상당히 많이 사용이 되어 있습니다. 위쪽은 이제 편백으로 보이고요. 워낙 넓으니까 자, 들어옵니다. 자, 여기 창호, 요건 이제 영림 제품입니다. 여기 현관 슬라이딩 도어는 중문 도어입니다. 자, 안쪽 들어왔습니다. 위치를 바로 짚어드리도록 하겠습니다. 네, 눈에 확 들어오죠? 저기 맞은편 쪽입니다. 저쪽에 안방이죠. 안방이 하나 있고요. 그 다음에 안방 안에도 욕실이 있습니다. 그리고 바깥쪽으로 나오시면 그 왼쪽이죠. 왼쪽에 그 바가 있습니다. 바가 있고 그 바를 통해서도 그 바깥쪽에 우리 썬룸으로 바로 연결이 되도록 되어 있고요. 그 다음에 거실이 있습니다. 그리고 요 바로 그 지금 주방 있죠. 주방 옆에 공동 욕실이 하나 따로 있고요. 이 주방이요, 다른 집의 거실보다 더 큰 것 같습니다. 넓은 것 같습니다. 자, 그리고 오른쪽으로 오시면 여기 방이 하나 더 있습니다. 이 방에는 이제 안에 욕실이 하나 또 있습니다. 총 정리를 좀 해드리면 방은 2개인데요. 욕실이 3개입니다. 예. 방이 2개, 욕실이 3개요. 그리고 바깥에 야외 화장실이 또 있었죠. 그럼 화장실로 쓸 수 있는 게 총 4개네요. 자, 예, 엄청납니다. 자, 쭉 한번 보겠습니다. 여기 이쪽부터 좀 볼까요? 바부터 볼까요? 네, 바부터 보죠. 자, 이쪽에 그 데크 쪽으로 나가는 문이 하나 있고요. 여기는 뭐 음주나 이런 거 좋아하시는 분들, 술 좋아하시는 분들은 여기서 그냥 행복감이 그냥 뿜뿜 하겠습니다. 자, 여기 밑에 이렇게 테이블 딱 있습니다. 지금 뭐 7, 8분 앉아서 드실 수 있도록 되어 있고요. 자, 그리고 이쪽에 바로 썬룸과 연결이 됩니다. 자, 이쪽으로 한번 돌아볼까요? 이렇게 됩니다.
자, 이거를 이제 계획을 하실 때 굉장히 행복하셨겠습니다. 테이블 정확하게 되어 있고요. 진짜 여기 뭐 술 좋아하시는 분들은 아주 매력 있겠습니다. 그리고 창호는요, 여러분들 지인의 이중창입니다. 상위 레벨의 이중창으로 사용을 해놨고요. 안쪽에 다 썬팅이 되어 있습니다. 그래서 단열 난방 여기도 도움이 되고 또 바깥에 또 우리 사생활 보호도 좀 되고요. 그렇습니다. 그리고 여기 지금 보시면 약간 그 얼룩 같은 게 보이는데 그게 아니라 여기 이제 그 핸디코트라고 그래서 직접 손으로 다 이렇게 마감을 하는 거예요. 벽지가 아니라. 여기 보시면 위에 천정을 한번 보시죠. 자, 천정에 다 그렇게 되어 있습니다. 얼룩 아닙니다, 여러분. 핸디코트로 작업을 다 했기 때문에 고급스럽습니다. 자, 그리고 기둥 보면 저기도 LG의 컬러 시티지를 다 작업을 해서 고급스럽게 마감을 해 두셨고요. 자, 그리고 지금 여기 끝에 가장자리 보시면 컬러가 계속 바뀔 거예요. 보라색이 됐다가 파란색이 됐다가 빨간색이 됐다가 녹색이 됐다가 합니다. 그만큼 이제 가장자리 쪽으로 컬러가 변하는 등들을 좀 넣어놨습니다. 그래서 고급스럽게 보이도록 또 해놨고요. 자, 밑에 바닥은요, 인조 대리석 타일입니다. 이게 작은 게 아니에요. 광폭으로 해서 아주 큰 거를 넣어두셨기 때문에 시원시원해 보입니다. 작은 것보다는 폭이 훨씬 넓어 보이고요. 자, 그 다음 오른쪽 TV 월이 있습니다. 이쪽을 살짝 한번 보여드려야 되는데, 그죠? 자, 이쪽을 한번 볼까요? 이쪽에 지금 그 뒤쪽이 튀어 있지 않습니까? 뒤쪽이 튀어 있으니까 좀 더 개방적으로 보이기도 하고요. 시원시원해 보입니다. 자, TV 월 있고, 그 다음 이쪽에 소파 월이 따로 있습니다. 소파 월. 여기도 면적이 장난 아닙니다. 거실과 주방이 어느 집 한 채 정도 규모가 될 것 같습니다. 위에 천정을 보시면 이 등도 아주 화려합니다. 좌우측할 것 없이요. 그죠? 아낌없이 투자하신 걸로 다 보여지고요. 이런 것들도 참 고급스럽게 마무리를 해 두셨습니다. 자, 주방을 좀 살펴보도록 하죠. 주방 보시면 길쭉하게 옆으로 되어 있습니다. 뭐든 한 5-6명이 요리를 하셔도 될 만한 폭을 가지고 있습니다. 물론 이제 그 주문 제작 형태로 되어 있고 냉장고 한쪽으로 다 들어와 있고 합니다. 이제 조금 길어 보일 수는 있습니다만 가운데 조리할 수 있는 공간이 별도로 또 있기 때문에 동선은 앞뒤로 돌면서 하실 수도 있습니다. 보조할 지금 인덕션도 있고요. 인덕션 취사를 합니다. 자, 이렇게 되어 있고요. 이거 요리할 맛 나겠습니다. 자, 그리고 여기는 이제 지금 벽난로, 빨간색 벽난로가 있습니다. 뒤쪽으로 열 전도되지 않도록 잘 해두셨고요. 자, 그리고 위하고 다 보셨죠? 식탁 자리도 보시면 사실 뭐 여기 지금 거의 이제 4인용 정도를 나누셨는데 제가 볼 땐 6인용, 8인용 놔도 되겠습니다. 면적이 워낙 넓어서요. 자, 그리고 여기 있는 집기들이나 이런 것들은 여러분들 같이 협의를 좀 하시면 됩니다. 뭐 매매가에 포함되어 있지는 않습니다. 자, 이렇게 한번 더 보시고요. 어마어마합니다. 규모가. 자, 그 다음에 이쪽으로 가서 이제 안방부터 조금 보고 이쪽으로 이동을 해보도록 하죠. 자, 여기서부터는 제가 잠시 후에 안내를 해드리도록 하겠습니다. 잠시만 기다려 주십시오. 자, 안방부터 소개를 해드리겠습니다. 지금 안방이에요. 여기도 보시면 침대에 누워서도 이 청풍호의 전망이 다 보입니다. 시원한 청풍호의 바람이 여기까지 전해지고 있고요. 여기는 바닥은 지금 이게 데코 타일인가요? 예, 데코 타일 같습니다. 일반 장판은 아닌 걸로 보이고요. 자, 그리고 역시 창호도 시원시원하게 잘 뽑아놨고요. 에어컨도 설치되어 있고 층고가 꽤 높습니다. 보통의 집들 아파트보다 훨씬 높아요. 그래서 조금 더 시원하게 개방감을 느끼실 수가 있고요. 보겠습니다. 이쪽에 바로 나가시면 됩니다. 그냥 문 열고 데크로 바로 나가시면 돼요. 자, 그리고 이쪽에 오시면 볼 게 많습니다. 자, 여기 보시죠. 여기가 욕실인데요. 다른 집에 욕실 한 2배 이상은 됩니다. 안쪽에 이동식 욕조도 있고요. 밑에 줄눈도 시공이 다 되어 있습니다. 물때 끼지 않도록 시원시원한 구조로 빼놓으셨고요. 자, 그 다음에 이쪽에는 또 세면대를 바깥으로 또 빼놨습니다.
그리고 드레스룸처럼 해서 또 공간 하나 뽑아 놓으셨는데, 자, 이쪽에 지금 한쪽에 붙박이장이 들어와 있습니다. 그래서 이 왼쪽 위에는 시스템 행거를 설치하시면 조금 더 많이 수납이 되지 않을까 라는 생각이 드네요. 지금 보셨던 욕실 잘 기억하십시오, 여러분. 제가 옆으로 이동을 해서 또 다른 욕실을 하나 보여드릴 겁니다. 자, 여기는 이제 공동 욕실입니다. 공동 욕실. 공동 욕실인데 안방 욕실이 훨씬 넓죠. 세탁기가 물론 들어가 있을 정도로 공간을 크게 뽑아 놓으셨습니다. 여기는 가족이 공동으로 사용하시는 공간이에요. 깔끔하게 되어 있습니다. 아래쪽 줄눈하고 이거 다 되어 있고요. 자, 그 다음 이제는 방 하나가 남았네요. 자, 이쪽으로 가보도록 하겠습니다. 자, 여기 방 소개를 해드릴게요. 불을 좀 킬까요? 네, 불을 키나 안 키나 워낙 햇살이 잘 들어오네요. 자, 여기도 방이 있고요. 여기도 사실 다른 집에 비하면 안방이나 마찬가지입니다. 규모가 상당히 넓어요. 자, TV도 엄청 큰 게 들어와 있고요. 그렇죠? 양쪽으로 참 큰 게 나와 있습니다. 와, 네, 시원시원합니다. 자, 이쪽에 보시죠. 붙박이장이 들어와 있고요. 자, 여기도 세면대가 있고요. 분리가 다 되어 있습니다. 안쪽에 욕실 또 따로 있고요. 와, 전체 규모가 이게 단층 구조인데 49평이나 되니까 면적이 뭐 넓고 시원시원하죠. 자, 이쪽까지 방까지 다 보여드렸습니다. 자, 그러면 이제 바깥으로 나가서 여러분들 제가 마무리를 좀 지어드려야겠습니다. 자, 보겠습니다. 자, 바깥쪽 보면서 마무리를 좀 짓도록 하겠습니다. 자, 오늘 소개를 해드렸던 이곳은 충청북도 제천입니다. 제천하면 여러분들 뭐랄까요, 전원주택지로 참 많이들 찾으시는 곳이에요. 물론 충주도 가깝고요. 또 뭐 담양, 그리고 강원도 영월, 얘가 딱 중간쯤에 있는 듯해요. 그래서 풍광이 어딜 가도 이 멋진 풍광들을 누리실 수가 있습니다. 특히 오늘 주택은 여러분들 다들 잘 아실 거예요. 유람선도 한 번씩 타보셨던 그 기억이 있으신 분들도 계실 텐데, 여기 이제 이 청풍호 전망이 나오는 주택입니다. 두 채인데요. 원래 이게 그 청풍호 주변의 지가가 상당히 비쌉니다. 지금 집을 지을 만한 곳들이 이제 많이 남아있질 않죠. 그러다 보니까 오늘 주택은 그 길을 또 멋지게 꾸며 놓으신 오늘 주인분의 또 사랑이 가득한 집입니다. 멋진 풍광과 함께 하는 오늘 주택 소개해드렸는데, 두 채 중에 먼저 선점하셔도 됩니다. 두 채를 매매를 할 겁니다. 내부 구조는 똑같으니까요, 그 신경 안 쓰셔도 되고 토지 면적만 조금 차이가 있다는 것만 체크하시면 되겠습니다. 자, 오늘 주택 소개 여기까지 하도록 하겠습니다. 여러분 구독, 좋아요 꾹꾹 눌러주시고요. 전국의 주택, 펜션 무료 촬영입니다. 무료 촬영 많이 접수해 주시고요. 유료 아니에요. 돈 받는 거 아닙니다. 멋진 주택들 많이 또 접수해 주시면 되겠습니다. 함께 해주셔서 대단히 감사드리고요. 다음번에 또 다른 주택으로 또 펜션으로 인사드리도록 하겠습니다. 저는 말풍부동산 TV였습니다. 감사합니다.